డాక్టర్ గారు, మా బాబు వయసు 20 సంవత్సరాలు. వాడు గత 2 వారాలుగా పొడి దగ్గు, జ్వరంతో బాధపడుతున్నాడు. డాక్టర్ని సంప్రదిస్తే ఎక్స్రే తీశారు. అంతా నార్మల్ అని చెప్పి యాంటీబయాటిక్స్ మందులిచ్చారు. వాడినా కూడా తగ్గటం లేదు. సిటీ స్కాన్ చేసి నిమ్ముందని చెప్పారు. అలాగే లంగ్స్ లో గడ్డలున్నాయని అన్నారు. ఇప్పుడు మా బాబుకు ఎలాంటి చికిత్స ఇప్పించాలి తెలియచేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. 20 సంవత్సరాల వయసులో 2 వారాలకు మించి దగ్గు బాగా కంటిన్యూ అవుతూ దాంతోపాటు జ్వరం కూడా వస్తుంది. ఎక్స్రే చేస్తే అందులో మనకి నిమ్ము ఉంది, ఎక్స్రే సిటీ స్కాన్ వాటెవర్. అండ్ లోపల గడ్డలు అన్నారు. గడ్డలు అంటే బహుశా నేను అనుకోవడం అవి లింఫ్ నోడ్స్ అని చెప్పుంటారు. చెస్ట్ మధ్యలో ఉండే లింఫ్ నోడ్స్ అవి ఎన్లార్జ్ అవ్వడం అనేది కొన్ని రకాల న్యూమోనియాస్లో, లంగ్ ఇన్ఫెక్షన్స్లో జరిగే అవకాశం ఉంటుంది. సో వీటన్నిటిని మనం ఎవాల్యుయేట్ చేసి అంటే మనకి ఆ లంగ్లో ఇన్ఫెక్షన్ కారణం ఏంటి అనేది ఐడెంటిఫై చేయాలి. కఫం వస్తే దాన్ని పరీక్ష చేయడం ద్వారా కొంతవరకు మనకి అది ఏ రకమైన ఇన్ఫెక్షన్ అని తెలిసే అవకాశం ఉంటుంది. అని పొడి దగ్గర అంటున్నారు, కఫం సరిగా రాలేని పరిస్థితుల్లో మనం దానికి సంబంధించి యాంటీబయాటిక్స్ కూడా వాడారు, అయినా తగ్గట్లేదు అంటే లంగ్స్లో న్యూమోనియా ఉంది కనుక సో దాని అంటే మనం బ్రాంకోస్కోపీ అనే టెస్ట్ ద్వారా లంగ్స్లోకి ఒక చిన్న గొట్టం లాంటిది పంపించి లంగ్స్లో ఎక్కడైతే న్యూమోనియా ఉందో అక్కడి నుంచి సెక్రిషన్స్ తీసి టెస్ట్ చేస్తే దాంట్లో మనకి అది ఏ రకమైన ఇన్ఫెక్షన్ అనేది తెలిసే అవకాశం ఉంటుంది. సో జనరల్గా 2 వారాల నుంచి లంగ్లో ఇన్ఫెక్షను దాంతోపాటు లింఫ్ నోడ్స్ కూడా ఉన్నాయి అని అంటే టీబీ ఉండే అవకాశాలు కూడా ఎక్కువగా ఉంటాయి. కాకపోతే దాన్ని కన్ఫర్మ్ చేయడానికి మనకి లంగ్స్లో నుంచి శాంపుల్ తీస్తే మనకి దాంట్లో కన్ఫర్మ్ అయ్యే అవకాశం ఉంటుంది. ఒకవేళ అందులో తెలియని పక్షంలో దానికి సంబంధించి ఫర్దర్ వర్కప్స్ అంటే కొన్నిసార్లు ఈ బ్రాంకోస్కోపీలో కొన్ని రకాల టెక్నిక్స్ ద్వారా మనం ఆ లింఫ్ నోడ్స్లో నుంచి కూడా శాంపుల్ తీసి మనం టెస్ట్ పంపించవచ్చు. అండ్ అలాగే జనరల్ బాడీ చెకప్ చేసి అంటే అట్లాంటి లింఫ్ నోడ్స్ బాడీలో ఇంకెక్కడైనా ఉన్నాయా, నెక్లో ఏమైనా కానీ, చంకల్లో కానీ, కడుపులో కానీ ఈ అల్ట్రాసౌండ్ స్కాన్ ద్వారా వాటిని మనం కనుక్కోవచ్చు. సో అట్లా ఇంకో చోట కూడా వేరే లింఫ్ నోడ్స్ ఏమైనా ఉంటే అవి ఈజీలీ యాక్సెసిబుల్గా ఉంటే, పర్టికులర్లీ నెక్లో లింఫ్ నోడ్స్ ఏమైనా ఉంటే అందులో నుంచి కూడా మనం నీడిల్ శాంపుల్ తీసి దాని ద్వారా ఆ టీబీ లాంటి ఇన్ఫెక్షన్లు ఏమైనా ఉన్నాయనేది మనం నిర్ధారించవచ్చు. టీబీ అని తేలితే ఆఫ్కోర్స్ దానికి సంబంధించిన ట్రీట్మెంట్ కోర్సు మినిమం ఆఫ్ 6 months మెడికేషన్ ఉంటుంది, అది వాడాలి. లేదు అది వేరే రకమైన ఇన్ఫెక్షన్ ఏమైనా అని తేలితే వేరే రకమైన బ్యాక్టీరియల్ ఇన్ఫెక్షన్ కానివ్వండి ఆర్ ఎనీ అదర్ కైండ్ ఆఫ్ ఇన్ఫెక్షన్ని దాన్ని మన రిపోర్ట్ని బట్టి దానికి ఏ రకమైన ట్రీట్మెంట్ ఇస్తే బాగుంటుంది అనేది చూడొచ్చు.